หนึ่งเดียวที่ทำได้ มาลัยแสนแตกอีกแล้ว ผู้ใดนั้น ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีกันอีกครั้ง สวัสดีกันอีกครั้งครับ มาพบมาพ้อกันทางช่องไทยซีเกตชาแนล สวัสดีไปยังแฟนคลับ FC หล่าน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ แสนแตกเป็นที่เสร็จสรรพเรียบร้อย มาลัยงานบุญกฐินหล่าน้อยอุ๋งอิ๋ง ทางช่องพ่อกานต์ชัยได้ออกมาเปิดเผยเป็นที่เรียบร้อย ถ้าแสนแตกปุ๊บ พ่อกานต์ชัยเพิ่นกะสิโทรหาหล่าน้อยอุ๋งอิ๋งครับ ตามภาพ บอกแสนแตกแล้วเด้อ ขอบคุณแฟนคลับ FC ขอบคุณพ่อๆ แม่ๆ นั่นคือทุกเทื่อทุกครั้ง ที่พ่อกานต์ชัยเฮ็ดมาลัยให้หล่าน้อยอุ๋งอิ๋ง แสนแตก แสนแตกในแต่ละครั้ง แสนแตกในแต่ละเทื่อนี่ จะโทรไปหาลูกสาว เพื่อแสดงความยินดีกับลูกสาวหล่า ลูกสาวผู้เป็นตาฮัก ลูกสาวผู้เป็นตาแพง ลูกสาวผู้เป็นเทพธิดา นำพาความสำเร็จมาให้กับพ่อกับแม่ FC แฟนคลับสู่คู่สู่คน ถือว่าเป็นมาลัย มาลัยหยังครับ มาลัยแห่งความฮัก มาลัยแห่งความแพง FC พลังเงียบ FC พลังเปิด ร่วมด้วยช่วยกันครับ เพื่อเป็นกำลังใจให้กับลูกสาว เพราะงานนี้ครับ ลูกสาวนี่ทุ่มเต็มที่ เป็นเจ้าภาพเจ้าการเจ้างาน เป็นประธานงานบุญงานกุศลมหากุศล นั่นคืองานกฐิน เป็นงานบุญประจำปีของทางวัดเนาะ บ้านหนองคู บ้านหล่าน้อยอุ๋งอิ๋ง ถือว่าเป็นศิลปินหนึ่งเดียวของวงการหมอลำ ที่ได้มีโอกาสเฮ็ดแบบนี้ครับ ติดต่อกันเป็นเวลาปี 2 ปีที่ผ่านมานี่ เฮาสิเห็นได้ว่าหล่าน้อยอุ๋งอิ๋งนี่มีส่วนสำคัญในการสร้างน้ำทำบุญ ร่วมกับแฟนคลับ FC ในงานบุญมหากฐิน ในงานบุญกฐินนี่ล่ะ ถือว่ามิตรหมอแคนแฟนหมอลำก็เป็นส่วนหนึ่งครับ ที่ซ่อยผลักดัน ที่ซ่อยสนับสนุนหล่าน้อยอุ๋งอิ๋งให้มีในมื้อนี้ได้ อีกอย่างหนึ่ง หล่าน้อยอุ๋งอิ๋งเป็นผู้ที่บ่ลืมคุณ ลืมตนลืมโต บ่ว่าจะลืมคุณ บ่ว่าจะลืมตนลืมโต หล่าน้อยอุ๋งอิ๋งนี่มีจิตสำนึกอยู่เสมอว่า การที่มีชื่อเสียงมาได้ ผู้ใดเป็นผู้ตบ ผู้ใดเป็นผู้แต่ง ผู้ใดเป็นผู้สนับสนุน นั่นคือวิถีของหล่าน้อยอุ๋งอิ๋ง ซุปตาร์ที่บ่คือหมู่ ซุปตาร์ที่บ่คือผู้ใด แล้วก็หาผู้ใดคือก็บ่ได้ จั่งใดจั่งว่าจั่งซั้น ซุปตาร์บ่มีเงินในกระเป๋าจักบาท บ่มีครับ ลองไปเบิ่งเลยครับ พี่น้องเคยเห็นไผแหน่ที่เป็นศิลปินดังในระดับประเทศ ดังในระดับโลกนี่ บ่มีเงินในกระเป๋า ผมเชื่อได้เลยว่าหนึ่งเดียวในโลกที่ทำได้แบบนี้ เห็นเงินเป็นทางผ่าน บ่ได้ให้ความสำคัญกับสิ่งตรงนั้น จับได้ก็ปล่อยไป บ่ได้ยึดติดกับเงินคำกำแก้ว เป็นศิลปินที่มีความแปลกใหม่ เป็นศิลปินที่บ่คือไผ คือไผนั่นล่ะ แล้วก็หาไผคือก็บ่ได้ เป็นซุปตาร์ที่ไม่เหมือนใคร และก็หาใครเหมือนบ่ได้ก็ยังว่า เป็นสิ่งที่หาได้ยากอีหลี ในโจกโลกฟ้านี่คือหายาก ที่จะเห็นคนแบบนี้ ที่สิหาศิลปินดังแบบนี้ และก็ทำโตแบบนี้ นั่นล่ะครับ จึงเป็นเสน่ห์ เป็นความฮักความแพงของมิตรหมอแคนแฟนหมอลำ ได้ให้การสนับสนุน โดยบ่ยี่หระ ก็คือบ่เบื่อ บ่เปิด บ่หน่าย คือมีความฮัก มีความแพงอยู่ตลอด พร้อมที่จะสนับสนุนอยู่ตลอดเวลา ให้แต่หล้าน้อยอุ๋งอิ๋งนี่ ขอมา เว้าคำใดได้อันนั้น นั่นคือสิ่งหนึ่งครับ ที่เฮ็ดให้แฟนคลับ FC นี่ สนับสนุน นั่นคือการกระทำของหล้าน้อยอุ๋งอิ๋งนี่ล่ะ เป็นที่ประจักษ์ต่อสายตามิตรหมอแคน แฟนหมอลำ แฟนคลับ FC ทั้งในและนอกประเทศ ได้เบิ่งได้แยง ผู้ใดเบิ่งก็มีความสุข ผู้ใดเบิ่งก็มีฮอยยิ้ม ผู้ใดเบิ่งมีความทุกข์ก็ถือว่าผู้นั้นมีปัญหา มีปัญหาทางด้านสมองแน่นอนครับ ถ้ามาเบิ่งหล้าน้อยอุ๋งอิ๋งแล้ว โอ้ย กลุ้มอกกลุ้มใจ บ่ถืกอกบ่ถืกใจ บ่ถืกตาจั่งซี้นะครับ ถ้ามันบ่ถืกตาต้องใจก็บ่ต้องเบิ่งแค่นั้น นั่นคือสูตรสำเร็จครับ ถ้าบ่ฮักบ่แพง ถ้าซังก็บ่ต้องเบิ่ง เฮาบ่ชอบอิหยัง เฮาก็บ่ต้องเบิ่ง แต่ส่วนหลายครับ สิ่งที่บ่ชอบนั่นล่ะ มาจอบเบิ่งดูที่สุด พี่น้องสังเกตบ่ ของเหม็นคนชอบหา ของหอมนี่คนบ่ค่อยหาเด้ครับ นั่นคือคนที่เปรียบเทียบกับคนที่ซัง ซังอันใดมันก็สิได้อันนั้น บ่มักอันใดมันก็สิเห็นอันนั้น นั่นคือความเป็นจริง นี่คือสิ่งที่ปรากฏชัดครับ หนึ่งเดียวในโลกที่ทำได้ สำหรับศิลปินที่มีชื่อว่าอุ๋งอิ๋ง เพชรบ้านแพง เป็นเพชรเม็ดงาม เป็นเพชรเม็ดโก้ ของบอสโจ ยมนินทร์ หรือว่าพ่อโจของหล้าน้อยอุ๋งอิ๋ง ที่เกื้อหนุนกัน เกื้อกูลกัน ให้มิตรหมอแคนแฟนหมอลำได้เบิ่งได้แยง ณ ปัจจุบันนี้ อย่าลืมอย่าพลาดครับ ไปให้การสนับสนุนได้ ซื้อบัตรจองตั๋วเข้าไปได้ในช่วงนี้ครับ วันที่ 25 เพิ่นก็สิปิดแล้วเด้อครับ บ่ให้ซื้อแล้ว เพราะว่าเพิ่นสิเช็คเนาะ เช็ครายชื่อ เช็คเผื่อมันขาดมันเขิน ย้านมันบ่ทันงาน พ่อเอกว่าจั่งซั้น ย้านมันบ่ทันงาน สิเช็คความพร้อมนั่นเอง คลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ครับ ยินดีกับหล้าน้อยอุ๋งอิ๋ง อยู่ดีมีแฮงสู่คู่สู่คน พ้อกันคลิปหน้า สบายดีครับผม